الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا وشفيعنا ومولانا محمدا عبده ورسوله، الذي أرسله بالحق إلى كافة الناس بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وسلم تسليما كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. صدق الله مولانا العظيم. وقال رسول الله صلى الله تعالى عليه وسلم: المسلم من سلم المسلمون من لسانه ويده. وقال رسول الله صلى الله تعالى عليه وسلم: الدين النصيحة. قالوا: لمن يا رسول الله؟ قال: لله ولرسوله ولأئمة المسلمين وعامتهم، أو كما قال النبي عليه الصلاة والسلام. বেগ্গুনে দুরূদ শরীফ ফরো, اللهم صل على سيدنا مولانا محمد وآله وأصحابه وبارك وسلم. اللهم صل على سيدنا مولانا محمد وآله وأصحابه وبارك وسلم. اللهم صل على محمد النبي الأمي وآله وسلم تسليما. মুআজ্জাজ হাজিরিনে কেরাম, মুরব্বিয়ানে এজাম ও বেরাদরানে ইসলাম, আজিয়া পূর্ব চন্দনাইশ চৌধুরীপাড়া ইসলামী যুব সংগঠনর উদ্যোগে ইসলামী সম্মেলন। আল্লাহর হুকুম যেন আছেন, মৌসুম আকাশর অবস্থা ভালা ন, হতন মসজিদত, হতন মাঠত। আল্লায় হনো বাবতে মাহফিল্লান ওয়াই ফেলার, আলহামদুলিল্লাহ। আগে যখন তারিখ গরি ফেলাইয়ি, ফিছে যাইবার আর হনো সুযোগ তো নাই। প্রস্তুতি বেগ্গিন অই গেইয়ে। এই হিসাবে যেন আল্লাহর হুকুমত রাজি থাকন ইমানদারর কর্তব্য। মুসলমান হয় দে হারে, যিবা আল্লায় যখন যেন গরে, এনরত রাজি থাকে। আল্লাহর কি বুঝ? তবু দে আল্লাহর ইচ্ছে যিয়ান ইয়ান। তাহলে আল্লাহর মর্জিরত রাজি থাকন ফরে, তসলিম রেজা, দ্বীনর খোলাসা, জব দিলে ভালা। হন্নান হত্তে লাগিব আল্লায় ভালা জানে। ইন্ডিয়ার মধ্যে উগ্গা, ভারতর মধ্যে উগ্গা আল্লাহর ওলি আছিল। ইবার নাম আছিল যে শাহে দৌলত। বুজুর্গ মানুষ, আল্লাহর ওলি। এডে ও বারিশা হালে উট হালত যেতে উট আইয়ি হার ভাঁঙি যাইবো। সঙ্গ হালর ডাকে না যখন সঙ্গ হালর হার ভাঁঙি গেলে, চারিমিক্কা প্লাবিত অইয়েরে ঘরদুয়ার ডুবি যাইবো। এডে ক্ষেত ফসল নষ্ট অই যাইতো গো। যদি গোদা ভাঁঙি যার গোদা, মানুষে মেডি টেডি দি বড় কষ্ট গরি গোদা বান্ধি, যেত্তে হারত্তুন ফানি লামাত ধইজ্জে, ফানির স্রোতে গোদা ইবা ফেট দিয়ে। মাইনষত্তে ডরে ধইজ্জে দে বলে, আতিক্কা ভাঁঙি গেলে এতিক্কিন ক্ষেত ফসল বেয়াগ্গিন নষ্ট অই যাইবো। তই বেগ্গুনে সল্লা গরি হদ্দে, হদ্দে চলো, আঁরার দেশে উগ্গা আল্লাহর ওলি আছে, শাহ দৌলা ইবার নাম। ইবার হাছে চলো বেগ্গুন দোয়া চাইবার লাগি, গোদা যেন ন ভাঁঙে। মানুষ বেগ্গুন গেইয়্যে হুজুরর হাছে দোয়ার লাই, হদ্দে চলো, গোদার ইয়ত আঁরা যাই, ইয়ত যাই দোয়া গইজ্জুম। ইবা যাইবার সমত ফোঁরা এক্কান লই গেইয়্যে। মাইনষে বইল্যে দে, যিন্দি যিন্দি ভাঁঙি গেইয়্যে, ইন্দি আঁরার উদ্দা লইয়েরে বাঁধি দিবো দে। ইবা বলে ইয়ান দি যে কি দোয়া? গফর গফর ফোঁরা দে হোবাই হোবাইয়েরে গোদা ইবা আরো ভাঁঙি দেদ্দে। কিরে বা, হুজুর, অনরে এন্নে গইল্লে অনে গরর কি? ইবা হদ্দে, जिधर मेरा मौला, उधर शाह दौला। আঁর মওলা যিক্কে, আঁই ইক্কে। আঁর মওলা সাব গোদা ভাঁঙি দিবার লাই, আঁই উল্ডান সাইড না। আল্লাহর ওলি হয় দে অইলে। আল্লায় যেত্তে যিয়ান চায়, ইয়ানর উঅর রাজি থাকে। এই জিনিসগান আঁরার ভিতর ন আইলে আঁরা খাঁটি মুসলমান অই ন ফারি। সব সময় আল্লাহ পাকর হুকুমর উঅর রাজি থাকন। আল্লাহর হুকুমরে মাথা পাতি লন, মানি লন। ইয়ান আঁরার ভিতর ন আইলে খাঁটি মুসলমান অই ন ফারি। আঁই খুতবা দরুদ শরীফর ফরে উগ্গা কোরআন শরীফর আয়াত তেলাওয়াত গরিগি, আর দুয়া হাদিস শরীফ ফরিগি, আল্লাহ ফরাইয়ে। আল্লাহ পাকে তৌফিক দিলে অল্প কিছুক্ষণ আলোচনা গরি বিদায় লই যাইয়ুম। وما توفيقي إلا بالله. আয়াত শরীফ, হাদিস শরীফর খুলাসা, সারাংশ অইলদে, আল্লাহ পাকে আঁরারে ডাক মারি হঅরদে খাঁটি মুসলমান অইবাল্লাই। পূর্ণাঙ্গ মুসলমান অই যাইবাল্লাই আল্লাহ দাওয়াত দের। আল্লাহ খাঁটি মুসলমান অইবাল্লাই হঅরদে ইমানদাররে। যারা ইমান আইন্যে, কলমার বিশ্বাসী মানুষ আছে, তারারে আল্লাহ হঅরদে খাঁটি মুসলমান অই যাই। আঁরা তো মনে গইত্তাম দে কলমা ফরিগি মুসলমান অই গিয়ি। বিধর্মী উগ্গা কলমা ফরিগি, ইমাম সাব হাছে আই, হঅদে ইবা নঅ মুসলিম, নতুন মুসলমান। তে কলমা ফরিগি মাত্র মুসলমান অই গিয়ি হইদ্দে ন? আল্লাহ তো হঅরদে যারা ইমান আইন্যো, কলমা ফরিগো, কলমা বিশ্বাস গরিগো, অনরা বেগ্গুন খাঁটি মুসলমান অই যাও। তো বুঝা যার দে ইমান আনন এক জিনিস, মুসলমান অন আরেক জিনিস। আর ন অইলে ইমানদাররে তো মুসলমান অইতো হঅ। ইমান হঅদে আনদেহা বিশ্বাস গরন। আল্লাহরে ন দেখি, আল্লাহ একজন আছে দে বিশ্বাস গরিলাম, ইবারে হইবো দে ইমান। আল্লাহর রসুল, আল্লাহ নবী বানাইয়ে দে ন দেখি, আল্লাহর সত্য নবী বুলি বিশ্বাস গরিলাম। আখেরাত চোগে ন দেখি, পরকাল কেয়াই চোগে দেইক্যে নে? কেয়াই ন দেখি। যে পরকাল বিশ্বাস গরিলাম। ইবারে হইবো দে ইমানদার। অন্তরর বিশ্বাস যিয়ান থাকে, ইয়ান হয় দে ইমান। ইমান আনতে সময় দেরি ন লাগে। কলমা ফরতে দেরি আছে না? লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। কলমার অর্থ বুঝি বিশ্বাস যখন গইল্যা, ইমানদার অই গেইয়্যে। এখন ইসলাম, মুসলমানি হারে হয়? মুসলমানির লাই দীর্ঘ সময় দরকার, পুরা জীবন দরকার। ইসলাম ঠিক গরিবাল্লাই পুরা জীবন লাগিব। ইমান আননর ফরে, কলমার বিশ্বাস দিলত আননর ফরে, যতক্ষণ হনো কুফর শিরিকর হতা মুখদি বাইর ন গরে, হনো কুফরি হাম, শিরিকর হাম ন গরে, যেদিন ইমান নষ্ট গরে, এইল্যা হনো হতা ন হয়, তখন মানুষ ইবা ইমানদার থাকিবো, ইবার অন্তরত ইমান বহাল থাকিবো মওত ফইয্যন্ত। আল্লায় হঅর দে মওত ফইয্যন্ত ইমানর উঅর বহাল থাকে। يا أيها الذين آمنوا آمنوا بالله ورسوله. যারা ইমান আইন্যো, মৃত্যু ফইয্যন্ত এই ইমানর উঅর অটল থাকো, ইমান বহাল থাকো। ইমান আগে আছিল, মওতর আগে আগে ইমান ছাড়ি দি, অইবো না? যার শেষ ভালা, সব ভালা। إنما العبرة بالخواتيم. 70 বছর লয় কাফের আছিল, মওতর আগে ইমান আনি ফেলি। ইয়ে বেহেস্ত যাইবো। তে শেষ চান বারা দে। এহন তাহলে যারা ইমানদার আছি আঁরা, ইমান বড় দৌলত, বড় নিয়ামত। মওত ফইয্যন্ত ইমান ধরি রাহা ফরিবো। ইমান আরাই ন ফাইজ্জুম, ইমান ইয়ান ছাড়ে দে জিনিস ন। ইমান ইয়ান রক্ষা গরিবার লাই সাহাবি অক্কলে বেক্কুন ছাইরগে। ঘর ছাইরগে, দুয়ার ছাইরগে, মা বাপ ছাইরগে, সমাজ ছাইরগে, দেশ ত্যাগ গরি অইন্য দেশত যাই বসবাস গইরগে, তও ইমান ন ছারে। বেলালে হাবশি রাদিয়াল্লাহু আনহু ফিডা হাইয়ে, নির্যাতন বরদাস্ত গইরগে, তও ইমান ন ছারে। ইয়া ইমান, যারা ইমানর মজা টর ফাইয়ে, ইমানর দাম বুইজ্জে, এ হতা তারা ইমান হনদিন ছাড়িবার লাই রাজি নাই। ইমান ছাড়িলে ফরকাল বরবাদ। এডে যনর বাদে ইমানদারর দাম। কাফেরর হনো দাম নাই। কাফেরর নাচানাচি, সিনা ফুলানি, তেইল্যা চিতা মারনি, বেয়াগ্গিন দুনিয়াত। কথা লাগা ফেলা, আপনি দল লাগা। ঠাস করে গরমে গুলি মারার মানে লাগে। ইমান ইয়ান ছাড়ানোর জিনিস ন। ইমান আনতে তো দের নাই। ইমানর দৌলত্তান প্রত্যেকে নিজর অন্তরত গাঁথি লই মওত ফইয্যন্ত ইয়ান রাখি রাখি ইয়ানর হায়াত হাডা ফরিবো। হায়াত্তান হাডাইয়ুম দে কিভাবে হাডাইয়ুম? হায়াত হাডাতে যা যা হাম গরা ফরিবো, ইনরে হঅদে ইসলাম, ইনরে হঅদে মুসলমানি। এতাল্লাই ইমান চোগে দেহা ন যায়, অন্তরর বিশ্বাস চোগে দেহা যায় না। কিন্তু ইসলাম হয় ইয়ান চোগে দেহে। নামাজ ফরন ইসলাম, রোজা থাহন ইসলাম, দান সদকা গরন ইসলাম। ইন গরিবার সময় চোগে দেহা যায় দে ন? নামাজ ফরতে চোগে দেহে, দান গরতে চোগে দেহে, হজ গরতে আরেকজনে দেহে। যিন গরিবার সময় আরেকজনে দেহে, ইনর নাম ইসলাম। আল্লায় ফরমাদ্দে মুসলমান অইলে, পূর্ণাঙ্গ মুসলমান অইলে, ادخلوا في السلم كافة। ইসলামর মধ্যে পরিপূর্ণভাবে প্রবেশ গরো। উদা ইসলামত ঢুকো এন হইদ্দে ন, পরিপূর্ণভাবে। তইলে ইসলাম ধর্মর মধ্যে যেতন ফইয্যন্ত পরিপূর্ণতা লাভ গরি ন ফাইজ্জুম, পূর্ণাঙ্গ মুসলমান অই যাইত ন ফাইজ্জুম, এতক্ষণ আখেরাতর সব দিকে কল্যাণ, সব দিকে শান্তি হনোদিন আঁরা ফাইতাম ন। ইসলাম হয়দে আল্লার হুকুমর সামনে সারেন্ডার গরন। মুসলমানে হারে হয়? যহন আল্লায় যেই আদেশ নিষেধ গরিবো, আঁর আক্কল বুদ্ধির লই হাডক বা ন হাডক, ইয়ানর সামনে মাথা নত গরিত ফাইল্লে, মানি লইত ফাইল্লে, তারে হয়দে ইসলাম। ইয়ানর নাম মুসলমানি। مسلمانی بود گردن نهادن، عنان خود به دست خواجه دادن۔ আল্লার শক্তির সামনে সারেন্ডার গরি দেওয়া, নিজরে নিজে সোপর্দ গরি দিত ফাইল্লে, তই মুসলমান। বড় বড় নবী অলরে আল্লায় যহন যে নির্দেশ গইজ্জে, আক্কল বুদ্ধির লই ফরামর্শ গরন ছাড়া সারেন্ডার গইজ্জে, মানি লই মাথা নত গইজ্জে। এই গেলদে কোরবানি, কোরবানির ইতিহাস আঁরা উইন্নি, ইব্রাহিম আলাইহিস সালামরে আল্লাহ পাকে স্বপ্নর মাধ্যমে নির্দেশ দিয়ে দে, ফোয়া সন্তানরে জবো গরিবার লাই। সন্তান হত্তর? নাবালেগ, 9 বছর। 9 বছরকে ফোয়া, নাবালেগ ফোয়া ন, গুনাহ নাই। উগ্গা বেগুনা শিশুরে জবো গরি দঅন, ইবা দুনিয়ার হনো যুক্তিয়ে চায় নে, হনো কিয়ার আক্কল বিবেকে হয় না, বিনা দোষে হনো উগ্গা ফোয়ারে জোয়ারে দঅন? যুক্তির লয় ন হাডে। দুনিয়ার যুক্তিও ন হয়, হনো কিয়ার আক্কল বিবেকও ন হয়। আল্লাহ হইয়ে জবো গরি দে। আল্লাহ যখন হইয়ে আদেশ গরি দি, ইব্রাহিম পয়গম্বর আর দেরি ন গরে, ছুরি লইয়েরে ফোয়ারে জোয়ারে দে। যে কেন গরি দি, আল্লাহর হুকুমর সামনে সারেন্ডার গরি দিয়ে দে। ইবার নাম ইসলাম। ইয়ান দেখাই দে, আঁই আল্লাহর হুকুমর সামনে নিজরে নিজে সোপর্দ গরি দিয়েরে আঁই প্রকৃত মুসলমান দে ইয়ানর পরিচয় দিলাম। আবার জোয়ারে তো লই যাইয়েরে, তাহলে আঁই আর মুসলমান অই, আঁর ফোয়াবো মুসলমান অইতে কিনি চাই। ফোয়ারে হঅর, إني أرى في المنام أني أذبحك فانظر ماذا ترى. ও ফুত, আঁই স্বপ্নত দেইদ্দি তোঁয়ারে জবো গরি। পয়গম্বরর স্বপ্ন ওহি। নবী অলর স্বপ্ন শরীয়তর দলিল। নবীয়ে যা স্বপ্নত দেখে, বেয়াগ্গিন আল্লায় দেখাই দে। নবীর হাছে শতান যাই ন ফারে। আর আঁরা উম্মত অলে যা স্বপ্নত দেখি, সইত্য অইত্তারে, মিথ্যা অইত্তারে, হ্যাঁ, আল্লার তরফত্তুন দেইক্কে দে এন অইত্তারে, শতানে দেখাই দে এন অইত্তারে। এতল্লা হনো উম্মতর স্বপ্ন শরীয়তর দলিল ন। নবীর স্বপ্ন দলিল, নবীর স্বপ্ন সইত্য। এতল্লা ইব্রাহিম খলিলুল্লাহ ফোয়ারে জবে গরেদ্দে স্বপ্ন দেখি চেতনত জোয়ারে তুলি। এ হতাটা অল্প দে, আল্লায় আঁরে স্বপ্নত দেখাইয়ে দে, স্বপ্নত দেহন মানে আল্লায় হুকুম গরেদ্দে ফোয়া জোয়ারে তুলি। হয়েকবার দেইক্কে স্বপ্ন, তিন দিন। একটা হনো বাফে যদি স্বপ্ন দেখে, স্বপ্নর মধ্যে হনো বাফরে হঅদ্দে তোঁয়ার ফোয়া হালিয়া ফজরত জোয়ারে ইয়ে আল্লার রাস্তাত কোরবানি দে। বাফে বলে যাইছে না? হনোদিন দরুস্ত ন অইবো। তা উম্মতর স্বপ্ন দলিল ন। হনো উম্মতর স্বপ্ন ইয়ান সইত্য অইবো দে নিশ্চয়তা নাই। স্বপ্ন মতে আমল গরার দরকার নাই। ইব্রাহিম আলাইহিস সালামে নিজর ফোয়া জবে গইত্তো হইয়ে দে ইয়ান আক্কল বিবেকর বিপরীত অইলেও, যুক্তির লয় ন হাডিলেও, আল্লায় যখন হুকুম গরি দি, আল্লার হুকুমর সামনে সারেন্ডার গরি দি, ফোয়ারে জবে গরিবাল্লা লই গিয়ে। ফোয়াত্তে ফুছার লদ্দে, আঁই স্বপ্নত দেইলাম, আল্লায় আঁরে স্বপ্নর জগতত তোঁয়ারে জবে গইত্তো হইয়ে, তুঁই কেন হঅ? فانظر ماذا ترى. যেন বাফ এন ফোয়া। ফোয়া তো আইজো নবী ন অয়, আইজো 9 বছরকে ফোয়া। ফোয়ায় হঅদ্দে, আবাজি, افعل ما تؤمر. আল্লার পক্ষত্তুন যা আদেশ আইস্যে, ইয়ান অনে ফুরন গরন, আল্লার আদেশ ফুরা গরো, আল্লার হুকুম ন মানি ফারিবা না, অসুবিধা নাই, আঁরে জবে গরি দো, আঁই সবর গরি। আঁরে এক্কানা বাঁধিয়েরে লড়াচড়া ন গরিবা, গরি ন ফারিবা, জবে গরো। দেখা যাদ্দে ফোয়া রাজি অইয়ে। বাফ ফোয়া জোয়ার অইবাল্লা রাজি অইয়ে, ফোয়া জবে অইবাল্লা রাজি অইয়ে। তে ফোয়ায় এন হইয়ে না, কিয়া বা, আল্লাহ এইল্লা অযৌক্তিক হতা কিল্লা হইবো? আঁই কি দোষ গইল্লাম? আঁরে কা জোয়ারাইতো হঅর? দুনিয়াত হাজার হাজার এত ফোয়া আছে, তো জোয়ারাইতো হঅর না, আঁরে কা জোয়ারাইতো হঅর? উল্টা ফিরি বুঝা যাইয়ে। আল্লার হুকুমর সামনে যুক্তি তোয়ান না ভুল। মুসলমানর পরিচয় দি যুক্তি ন তোয়াইয়েরে এনে নত স্বীকার গর। এতাল্লাই ইসমাইল আলাইহিস সালাম রাজি অই গিয়ে জবো অইবার লাই। বাপ-ফুত দোনোজনর আল্লাহর হুকুমর সামনে সারেন্ডার গরি দে, আল্লাহর হুকুম মানি লইয়ে দে, বাফ, ফোয়া। ইয়ানরে আল্লাহ হনে বারত হঅর, فلما أسلما وتله للجبين. لما أسلما, বাফ এবং ফোয়া দোনোজন যহন নিজরে নিজে আল্লাহর হুকুমর সামনে সঁফি দিয়ে, আল্লাহর হুকুমর সামনে সারেন্ডার গরি, বাফও গরি, ফোয়াও গরি। অর্থাৎ মুসলমান অই গিয়ে, দোনোজন মুসলমান অই গিয়ে। শাব্দিক অর্থ কি? দোনোজন মুসলমান অই গিয়ে। ইসলামর অর্থ মানি লঅন, আনুগত্য স্বীকার করা, আল্লাহর হুকুম আক্কল বুদ্ধির বিপরীত অইলেও মানি লইলে তারে হয় দে ইসলাম, যে মানে তার নাম মুসলমান। এই দিন ধর্মর হতা, আল্লাহর হতা, আল্লাহর ওহীর জ্ঞান, ইন বেয়াগ্গিন মানুষর আক্কল বুদ্ধি, মানুষর যুক্তির লই হাডিবো এন হনো হতা ন। ন হাডিলেও তো মানা ফরিবো। কিয়া? আঁরা হই দে আল্লাহু আকবার, আল্লাহ বড়। আল্লাহর হতা সব হতার ঊর্ধ্বে বড়। দিন ধর্মর হতা আইলে মানি লইলে মুসলমান, ন মানিলে অমুসলমান। আচ্ছা, মুসা আলাইহিস সালাতু ওয়াস সালাম জাদুগর অলে যেঁত্তে লাডি আত বানাইয়ে। আল্লাহ মুসা আলাইহিস সালামরে হঅর দে, লাডি অনর আতত গরি ফেলাই দে। তে আত দে, এই লাডি আরো দরো গরি ধরিয়েরে, আতত শক্ত গরি ধইত্তো হন আছিল দে না। যুক্তি হঅর দে, এহন অনর সামনে আত আছে, লাডি তাইলে ইবা দরো গরি ধরো। হাছা ইস্কুল আইলে আতরে বাড়ি মারিত্তে রহন। ইবা না যুক্তি। তে আল্লাহ হঅর দে, লাডি অনর আতত গরি ফেলাই দে। ইবা অযৌক্তিক হতা ন? আত দেক্কি, আত দেইলে লাডি ধরিলে হন চায়, আল্লাহ হঅর দে না, অনর আতর লাডি ফেলাই দে। আল্লাহর হতা যহন মাইন্যি, মুসা আলাইহিস সালামর লাডি ইবা এত বড় জওরা অইয়ে দে, ইবা আবার কুন বেয়া আপনারা গিলি ফেলি। আল্লাহর হুকুম আঁত্তে অনত্তে অযৌক্তিক লাগিলেও যহন বন্দায় মানি লইবো, তহন সফলতা সামনে আইবো। এই রকম মুসা আলাইহিস সালামে যহন নিজর উম্মত অলরে লইয়েরে রাতিয়া যারগই, ফজর ফাটতে ফাটতে লুকি সাগরর ফারত গিয়ে। সামনে সাগর, ফিছদি সৈন্য আইয়ের দে, ফেরাউনর সৈন্য সেনা। ফিছে গেলে মারা যাইবো, সামনে গেলে দরিয়াত ডুবিবো, যাইবো মুখে। এহন আল্লাহ হঅর দে লাডি দি সাগরত বাড়ি মারো। লাডি দি বাড়ি মারন হন যুক্তি? লাডি ইবা আতত রাকিয়েরে আঁচড়ি যেতো হইতো, লাডি, গাছর লাডি দি এক্কানা সাহারা দিয়েরে বাঁশি ধইলেও হইতো। ইয়া হঅর দে না, লাডি দি বাড়ি দে। বুঝো তাই হোক বা নয় হোক, বাড়ি যহন মাইরগি রাস্তা গরি দিয়ে। দরিয়ার ফানি দোফাক অইয়েরে কি অই গিয়ে? রাস্তা অই গিয়ে। আল্লাহর হুকুম মানিল, দেহার হুকুম যদি অযৌক্তিক লাগিলেও, যদি মানি লইয়ে দে সফলতা সামনে আইবো। আর যে মানিল্লাহ, মানুষরে আল্লাহ পাকে জানিবার লাই, জ্ঞান অর্জন গরিবার লাই ফাঁচকান ইন্দ্রিয় দান গরি, পঞ্চ ইন্দ্রিয় দিয়ে মানুষে জ্ঞান অর্জন গরে। চক্ষু, কর্ণ, নাসিকা, জিহ্বা, ত্বক। চোগে চাই চাইয়েরে জ্ঞান অর্জন গরে। বাত্তি হন্না সাদা, হন্না লাল, ইক্কে মিক্কে, লাল হন্নান, সাদা হন্নান। ই চোগে, চোখ ন তাইলে দেখিবো না? চোগে চাই চাইয়েরে কিছু জ্ঞান আঁরা অর্জন গরি। আর হানে উনি উনি, হানে, যাত্তে হানে বোয়ারা ন, ইবা এনে ওয়াজ উনিত ফারিবো। হার কণ্ঠ সুন্দর, হার কণ্ঠ সুন্দর ন, ইন হান টিপিয়া এরি, উনি উনি জানিত ফারি। মজা অইয়ে না আমজা অইয়ে, তিতা অইয়ে না মিঠা অইয়ে, জিলবাত দিলে টের ফাইবো দে, অঁল বুরাইলে টের ফাইবো না, চালর নুন অইয়ে না আন অইয়ে। এইরকম আতে ধরি চাইলে গরম না ঠান্ডা, সারা শরীরর মধ্যে এক্কান চোদ বেচোদ আছে দে। আতে বা ঠেঙে এমনে স্পর্শ গরিলে মাত্র গরম ঠান্ডা টের ফাই, অনুভব গরিত ফারে। নাকে সুগন্ধি, দুর্গন্ধ, অসুগন্ধ, ইন অনুভব গরিত ফারে। এগিনর আবার এক্কান সীমারেখা ঠিক আছে। সীমার এক্কানর হাম আরেক্কানে গরিত ন ফারে। হানর হাম নাকে গরিত ন ফারে, চোগর হাম জিলবে গরিত ন ফারে। হনিক্কা যদি হয়, আজিয়া ওয়াজ বেয়াগ্গুন উন্নন দে চোগ দিয়ারে, হানর ভুতর অঁল গলাই দিয়ে, ওয়াজ এক ফোঁটা উনিবো না? হয়তো হুজুর হন্নু আইস্যে ন আজিয়া। চোগে ন চাইয়ুম, চোগ বন্ধ গরি রাইক্যি, হানে চাইয়ুম দে, দেখিবো না? হনিক্কা যদি চোগর হাম হান দি গইত্তো চায়, হানর হাম চোগ দি গইত্তো চায়, ইবারে আঁরা বোকা ন হইয়ুম না, ইবারে বোকা হইয়ুম। এই পঞ্চ ইন্দ্রিয় দি যিন জানিত ন ফারে, এগিন জানিবার লাই মানুষর ভিতরে এক্কান আল্লায় আক্কল দিয়ে, আক্কল বুদ্ধি বিবেক। আকল ইয়ান দিয়েরে মানুষে আন্দেহা জিনিস অনুভব গরিত ফারে। ধরন, ইবা তো লাউড স্পিকার। ইবা আঁই আতে ধরি চাইয়ে, বুঝি কি শক্ত জিনিস। চোগে চাইয়ে দেখি ইবা লোহার বানাইয়ে। ইন তো চোগে দেখা যা, গোল গইল্লা চোগে দেখি। কিন্তু আকলে, আঁই অনর আক্কল বুদ্ধিয়ে এত্তুন এক্কান হতা বাইর গরি বুঝিত ফারি দে, এত সুন্দর গরি স্পিকার ইবা বানাইন্যা একজন আছে। এত বিশাল আসমান, বিশাল জমিন দেখি, আঁরার আক্কলে এ হতা হইবো দে, এই বিশাল জগৎ ইয়ান বানাইয়ে দে একজন সৃষ্টিকর্তা একজন আছে। ইয়ান চোগে ন দেখে, ইয়ান আক্কলে টের ফাই দে। আবার মানুষরে যে আল্লায় আকল দিয়ে, আকল বুদ্ধি খাটাইয়েরে জানিত ফারিবো দে হতিন সীমা আছে, এই সীমার বারে জানিত ন ফারিবো। যেডে আক্কলর দ্বারা হাম ন চলে, হন জিনিসকান দরস অইবো, হন জিনিসকান নাদরস অইবো, হন্নান হালাল, হন্নান হারাম, হন্নান আঁরার লাই বলে ভবিষ্যতর লাই ভালা অইবো, হন্নান হারাপ অইবো, ইয়ান মানুষর আক্কলে বুঝিত ন ফারে। আক্কল বুদ্ধি দিয়েরে যিয়ান বন্দায় জানিত ন ফারে, ইন জানিবার লাই আরেক্কান জিনিস বন্দার লাই হাছে আল্লায় ফাটাইয়ে, ইয়ান অইলদে ওহী, ওহী এলাহি। আল্লার পক্ষত্তুন নবী অলর মাধ্যমে আল্লায় ওহী ফাটাইয়ে। নবী অলর হাছে আল্লার ওহী, আল্লাহ এন এন হতা অল নবী অলরে জানাইয়ে, যে সমস্ত হতা আঁরা যে আক্কল বুদ্ধি দি জানিত ন ফাইজ্জুম, চোগেও ন দেখি, হানেও ন উইন্যুম। ধরন মেডির তলে যারা নাকি কবরত গেইয়ে গই, কবরবাসীর লই কি অবস্থা চলের ন চলের, কবরত যাওনর বাদে কবরর জগতত শান্তি অইবো না শাস্তি অইবো, কি অইবো? এই জগতর হতা আঁরা আক্কল খাটাই জানিত ফাইজ্জুম না? চোগে দেখা যার না, চোগেও দেখা ন যার, হানেও উনা ন যার। আল্লায় কবরর জগতরে মানুষর চোগত্তুন আড়ালে রাইক্যে, অন্ধকারত রাইক্যে, চোগে দেখা ন যায়। এডে যিন জানিবার লাই আল্লায় ওহীর ব্যবস্থা গইজ্জে। নবী অক্কলর হাছে আল্লায় আসমানত্তুন ওহী নাজিল গইজ্জে, ওহীর মাধ্যমে নবী অলে জানিত ফাইজ্জে আখেরাতর অবস্থা, কবরর জগতর অবস্থা, পরকালর অবস্থা জানি জানি আল্লায় আল্লার হতা এগিন আঁরার উম্মত অলর হাছে নবী অলে ফোঁছাইয়ে। এতাল্লাই যে সমস্ত জিনিস আল্লার ওহীর জ্ঞানর দ্বারায় জানিত ফারে, ইন যদি আক্কল দি যাচাই গরি, হাডিবো না? অত কবরর আজাব আঁই অতন বিশ্বাস গইত্তাম ন, যেতন আঁর যুক্তির লই ন হাডিবো। ফুরি চাইয়েরে যদি আজাব ন দেখি, আজাবর দি আঁই বিশ্বাস গইত্তাম ন। ইবা বোকামি ন অইবো? হানে গরিত ফারে দে হাম চোগর দ্বারা গইত্তো চাইলে ইবা যেন বোকা, আল্লার ওহীর মাধ্যমে জানে দে হাম আক্কল বুদ্ধি দি জাইনতো চাইলে ইবা অইলদে বোকা। কবরর জগতর হতা, ইয়ান মানুষে চোগে চাইয়েরেও নির্দিষ্ট জানিত ন ফারিবো, হানে উনিতো ন ফারে। তো এহন নিজর আক্কল বুদ্ধি দিয়েরে কবরর জগতর হতা ইন বুঝিত ন ফারিবো। ইন জানিত ফারিবো দে আল্লাহর নবী অলর মাধ্যমে। আল্লায় নবী অলর হাছে আসমানত্তুন ওহী ফাটাইয়ে, বার্তা ফাটাইয়ে। আল্লাহর বার্তাবাহক নবী অক্কলে আঁরা উম্মত অলর হাছে আল্লাহর ফক্কত্তুন যা বার্তা ফোঁছাইয়ে, বার্তা ইন দেখিলি, জানিলি, তই আঁরা বুঝিত ফারিবো দে কবরর জগতর অবস্থা হইলে, পরকালর অবস্থা হইলে। এ হতার লাই বউত মানুষ আছে দে কবরর জগৎ ন মানে। কেন? কবরর জগৎ ন মানে। ন মানে কে? ন দেহে দে। আচ্ছা, কবরর জগৎ চোগে দেহে না? মানুষে স্বপ্নত হত কিছু ন দেহে, স্বপ্নত দেহে দে হজ গইত্তো। ঘুমত্তুন উঠি হদে আঁই আজি হজত গেলাম। কিছুক্ষণ আগে আইস্যি দে। হদে বিয়তে হদে হতে আনন্দ হতে না, তুই আর তো আজ ঘুম দিস। হজত হত্তে গেলি দে? হজত ন, স্বপ্নর মধ্যে যদি আসমানত গেই বুলি হয়, ইয়ান সত্য ইত্যাদি। স্বপ্নর মধ্যে বেয়াগ্গিন দেইখ্যে। তো স্বপ্নত দেখে দে, ডাগরি বউ রইয়ে মানুষ দেখে না, যে স্বপ্নত দেখি ইবে জানে দে। তো স্বপ্নর জগৎ আঁরা ন দেই, দুনিয়াত থাকিয়েরে। কবরর জগতর আজাব, শান্তি, শাস্তি, ইন কেনে দেইখ্যে? ইন একমাত্র বিশ্বাস গরনর ব্যাপার। নবীয়ে হইয়ে, বাস কবরর জগৎ সত্য। কিয়া আল্লাহ শান্তি, কিয়া আল্লাহ শাস্তি। কিয়া আল্লাহর নবীয়ে হইয়ে। আর আল্লাহর নবীয়ে যা হয়, নিজর মন গজা ন হয়, আল্লাহর ফক্কত্তুন জানিয়েরে হয়। وما ينطق عن الهوى إن هو إلا وحي يوحى. আল্লাহর পয়গম্বরে নিজর মনত্তুন হনো হতা ন হয়, বেয়াগ্গিন আল্লাহর ফক্কত্তুন হয় দে। আল্লায় নিশ্চয় জানাই দি আল্লাহর নবীর হাছে ওহী নাজিল গইর্গি। এ হতার লাই কবরর জগতর হতা আল্লাহর নবী সংবাদ উম্মতর হাছে ফোঁছাইয়ে। রসুলে পাকে ফরমাদ্দে, القبر إما روضة من رياض الجنة أو حفرة من حفر النار. রসুলে ফরমাইয়ে, কবরর জগৎ ইবা হনো মানুষর লাই বুলি জন্নতর বাগান অইবো, হনো মানুষর লাই জাহান্নামর গার অইবো। যারা ইমান আমল লই কবরত যাইত ফারে, তারার লাই বুলি জন্নতর বাগান অইবো। যারা ইমান লইয়েরে কবরত যাইত ন ফারিবো, তারার লাই বুলি জাহান্নামর গার অইবো। আঁরা খুঁড়ি চাইলে কবরর মধ্যে কিছু ভাঙা চোরা আড্ডি ফাই দে, ভাঙা চোরা আড্ডি চোগে দেহা যায়, কঙ্কাল চোগে দেখি, হনকিয়ার কবরর মধ্যে বাত্তি জ্বলের দে, আগুন জ্বলের দে, চোগে ন দেই। হনকিয়ার কবরর মধ্যে ফুল বাগান অইয়ে দে, এইল্লা দেহা ন যার। দেহা ন যার কিয়া? আল্লাহ পাকে কবরর জগতরে দুই জাতিত্তুন গোফন রাইখ্যে, জিন জাতি, মানুষ জাতি। কিয়া? ফরীক্ষা গরিবল্লাই। আল্লাহ ফরীক্ষা গরের দে, শুধুমাত্র নবীর হতা মতে হনে বিশ্বাস গরের, হনে ন গরের। ইয়ান আল্লাহ ফরীক্ষা গরের ইমান বিল গায়েব। বিশ্বাস গইল্লে ইমানদার, বিশ্বাস ন গইল্লে কাফের। আন্দেহা বিশ্বাস গরনরে ইমানদার হয় দে, চোগে চাইয়েরে বিশ্বাস গরনরে ইমানদার ন হয়। এ হতার লাই দুনিয়ার মধ্যে বউত মানুষ অলে ফেরেশতা ন মানে, আল্লাহ বিশ্বাস ন গরে, চোগে ন দেখে দে, আল্লাহ বিশ্বাস ন গরে, আখেরাত বিশ্বাস ন গইত্তো, ফেরেশতা বিশ্বাস ন গইত্তো। মদ হাডালে বেয়াগ্গিন অত্তরে বিশ্বাস গরিবো। মদ হাডালে বিশ্বাস গরে কা ফেরেশতা আগে ন দেখে, উডিয়া দেখে। মউতর অক্তত ফেরেশতা চোগে দেখে। মালাকুল মউতরে চোগে দেখে। সহযোগী ফেরেশতা দুন আইস্যে দুনরে চোগে দেখে, মরি যার দে ইবে। ওমা, যেঁত্তে চোগে দেখে, তহন ভাবে দে কিরে, এতদিন আলেম অলর হতা বিশ্বাস ন গইল্লাম দে, ফেরেশতা, ইয়াতে দে ফেরেশতা হদুন আছে। হ্যাঁ? তইলে সামনে যেতিক্কিন আইবো ন দেখি, নিশ্চয় ইনু বেয়াগ্গিন বাস্তবে থাইবো। তহন কলমা ফরি বেয়াগ্গুন, কলমা ফরি ইমানদার অই যাইতো চায়। আল্লাহ হয় দে, বন্দা, তোর কলমা ফরনর টাইম খালাস অই শেষ অই গেইয়ে। ইমান আনর টাইম, মৃত্যুর যন্ত্রণা শুরু অইবার আগে আগে ইমান আনা ফরিবো। মৃত্যুর যন্ত্রণা শুরু অনর আগে ইমান ন আনে, কলমা ন ফরে, সকরাতুল মউত আরম্ভ অনর বাদে যদি কলমা ফরে, ঈমান আনে, এই ঈমান আল্লাহ পাকে কবুল ন গরিবো। ঈমান বিল গায়ব গরিবো, অদৃশ্য থাকতে, দেখিবার আগে বিশ্বাস গরো, ইবারে হয় দে ঈমান। দেহন ছাড়া বিশ্বাস গরিলে তারে ঈমানদার। আল্লাহ পাকে ফরমাদ্দে, ও ঈমানদার বান্দা অল, ادخلوا في السلم كافة। তোঁয়ারা বেগ্গুন ইসলামর মধ্যে পরিপূর্ণভাবে প্রবেশ গরো, পরিপূর্ণ মুসলমান অই যও। মউতর আগে আগে মুসলমান অই যও, মৃত্যুর ফরে মুসলমান অইবার সুযোগ নাই। ولا تموتن إلا وأنتم مسلمون। কবরর মধ্যে যঅনর বাদে প্রথমে সুয়াল গরিবো দে, প্রশ্ন গরিবো দে, তোঁয়ার রব হন? আকিদার সুয়াল। তোঁয়ার রব হন? যদি হইতে আল্লাহ, তারপরে হইবো তোঁয়ার ধর্ম কি? যদি ইসলাম, আঁর ধর্ম ইসলাম, আঁই মুসলমান, এ হতা হইতে পারে, তই ইবা শান্তি ফাইবো দে কবরত। কবরত যঅন মত্তর মুসলমান অয় কি ন অয় বুঝন লইবো। কিয়া? এক কুলে সহ অবস্থানে মানুষ জীবন যাপন গরিত ফারেদ্দে। এডে মুসলমানর লাইও শান্তি আছে, আল্লাহর রহমত আছে, কাফেরর লাইও আল্লাহর রহমত, আল্লাহর নিয়ামত আছে। আল্লাহর দিয়া বাতাস, আল্লাহর দিয়া ফানি। উদয় ঈমানদারর লাই রিজার্ভ ন, কাফের নাস্তিক অল ভোগ গরে। দুনিয়ার মধ্যে আল্লায় আল্লাহর নিয়ামত, আল্লাহর রহমত ব্যাপক গরি দিয়ে। ঈমানদাররও খাবার, কাফেররও খাবার। ব্যবসা গরিলে ঈমানদাররও আল্লায় ব্যবসাত উন্নতি দান গরে, কাফেরে ব্যবসা গরিলে ইতারারও উন্নতি দান গরে। কিন্তু দুনিয়ার মধ্যে ঈমানদার কাফের বেগ্গুন সমানভাবে আল্লাহর নিয়ামত ভোগ গরিত ফারিলেও কবরত যঅনর সাথে সাথে আল্লাহ পাকে ভাগ গরি ফেলাইবো। যারা খাঁটি ঈমানদার মুসলমান কবরত গিয়ে তারার লাই বুলি শান্তির ফয়সালা গরিবো। যারা মুসলমান অইত ন ফারে, মুসলমান অইত ন ফারে, কবরত যাইয়েরে আঁর রব আল্লাহ এ হতা গালদি বাইর গরিত ন ফারিবো। আঁই মুসলমান আছিলাম, এই হতা হইত ন ফারিবো। আর তারার লাই কবরত্তুন লইয়েরে আজাব আরম্ভ অই যাইবো, নাউজুবিল্লাহ। ইতারার কবরর জাহান্নামর গারো অইবো হই। আবার কবরত যারাত্তে আজাব, যারত আজাব ইবা অনুভব গরিত ফারিবো দে। অন্য কিয় দেহন জরুরি ন। কবর খুঁড়ি চাইলে, কাফেরর কবর খুঁড়ি চাইলে, অনে আড্ডি দে ইমান দে, অন্য দে ইবা। শাস্তি যে ভোগ গরে, তে অনুভব গরিত ফারিবো দে। রুহর লই, এই কঙ্কালিনর লই রুহর লই সম্পর্ক। রুহর ভিতরে আসল আজাব অয়, ইন এই অবশিষ্ট অঙ্গ যিন আছে, ইনর মধ্যে টের ফায়। ইন তো খবর। এখন আল্লায় আখেরাতর কল্যাণ, আখেরাতর শান্তি চাইতে চাইলে আল্লাহ পাকে ফরমার, "ওয়ালা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন।" বন্দা, অতক্ষণ পর্যন্ত মৃত্যুবরণ ন গরিবা, যতক্ষণ নাকি মুসলমান অই ন ফারো। মুসলমান অন ছাড়া মৃত্যুবরণ ন গরিবা। এ কুলে যঅনর বাদে শুধু ইসলামর দাম, মুসলমানর দাম, আর হনো জাতির দাম নাই। দুনিয়ার মধ্যে বেগ্গুনে যার যার ধর্ম লই খুশিত আছে, কুল্লু হিজবিন বিমা লাদাইহিম ফারিহুন। ইহুদি অল ইহুদি ধর্মর থাকি চলি চলি তারা খুশি। হয় দে আঁরা এই ধর্ম মতে চলি যদি বেহেশতত যাইবার লাই আঁরা আল্লাহ দিলে বেহেশতত যাইয়ুম। নাসারা অকল, খ্রিস্টান অকল, ত্রিত্ববাদর বিশ্বাস গরি, মুসলমান ইসলাম ধর্ম বাদ দিয়েরে মুসলমানর লই শত্রুতামি গরি, খ্রিস্টান ধর্ম মতে চলি চলি তারা হয় দে আঁরা নাসারা ধর্মত থাকিয়েরে আঁরা বেহেশতত যাইয়ুম। হিন্দু অলে হয় দে আঁরা হিন্দু ধর্ম পালন গরি, 12 মাসে 13 পূজা গরি গরি আঁরা স্বর্গত যাইয়ুম। প্রত্যেক ধর্মীয় মানুষ অলে যার যার ধর্ম পালন গরি জন্নতর আশা গরি বই রই। কিন্তু আল্লাহ পাকে জন্নতর মালিক আল্লাহ, জাহান্নামর মালিক আল্লাহ। আল্লাহ হয় দে জন্নত এক্কান বানাই রাইক্যি আঁই, জন্নতি। আর বাছা বাছা মানুষ ইমানদার অক্কলরে বাছি বাছি আঁই জন্নত দান গরিবুম। ইমানদার অক্কলরে বাছি বাছি কি দিয়ুম দে? জন্নত দিয়ুম দে। জন্নত যাইবাল্লাই ইমান শর্ত। একদিন না একদিন ইমান থাকিলে হনো একদিন না হনো একদিন জন্নত নসিব অইবো। যাত্তে ইমান নাই, ইমান ঠিক নাই, আকিদা ঠিক নাই, ইবা জীবনত হনো দিন জন্নত নসিব অইতো ন, আবাদুল আবাদ হামিশাল্লাই জাহান্নাম। মুসলমান, এ হতাল্লাই হদ্দে জাহান্নামর আগুন বরদাস্ত গরি ন ফারিবুম দে। আল্লাহ পাকে জানে দে, বন্দা ফিয়াঁরার ফোঁড়ি, মশার ফোঁড়ি সইজ্য গরি ন ফারে দে বন্দা, জাহান্নামর আগুনর হষ্ট কেনগরি সইজ্য গরিবে? যে জাহান্নামর আগুন আর 70 গুণ গরম বেশি অইবো দুনিয়ার আগুনত্তুন। দুনিয়ার আগুন সইজ্য গরি ন ফারি, জাহান্নামর আগুন কেনে সইজ্য গরিবুম? আল্লাহ ফরমাদ্দে, বন্দা, শিরিক গুনাহ, যাবতীয় শিরিক গুনাহত্তুন বাঁচি থাকো, পূর্ণাঙ্গ মুসলমান অইয়েরে তুঁই মৃত্যুবরণ গরো, পূর্ণাঙ্গ মুসলমান অই মৃত্যুবরণ গরো। পূর্ণাঙ্গ মুসলমান কে হইলে? আঁরা তো মনে গরি কি নমাজ উগ্গা ফইল্লে মুসলমান। নমাজ ফইল্লে কি অই যাইবো? মুসলমান। হয়তো একবার ফাক্কা নমাজি, আল্লাহ দিল। মুসলমান, আল্লাহ পাকে পূর্ণাঙ্গভাবে, পরিপূর্ণভাবে ইসলামর ভিতর প্রবেশ গরিবাল্লাই আল্লাহ পাকে ইমানদাররে নির্দেশ দের। উদে ইমান আনিলে অইতো ন, জাহান্নামর আজাবত্তুন বাঁচিবাল্লাই, কবরর শান্তি ফাইবাল্লাই, পরিপূর্ণভাবে মুসলমান অইতে। পরিপূর্ণভাবে মুসলমান অইবাল্লাই উদে নামাজ ফইল্লে ন অইবো। নামাজ তো এবাদত। কেন গরা ফরিবো? ফাঁচখান জিনিস পূর্ণাঙ্গ মুসলমান অইবাল্লাই প্রত্যেকটি ব্যক্তির হাছে ফাঁচখান জিনিস থাকা ফরিবো। ফাঁচখান জিনিস নিজর জীবনত ফিট গরা ফরিবো, তো পূর্ণাঙ্গ মুসলমান। এক নম্বরত মুসলমান অইবাল্লাই আকিদা ঠিক অন ফরিবো। মুসলমান, বউত মানুষ আকিদা ঠিক ন থাকনর হারনে নামাজ দোয়া কবুল ন অর, দান সদকা গরে দে লাখ লাখ টিঁয়া, দান সদকা কবুল ন অর। কিয়া? আকিদার ভিতর শিরিক রই গিয়ে, মাজারত যাইয়েরে সইজদা গরে, নামাজ ফরে আবার মাজারত সইজদা গরে। আল্লাহর রাস্তাত মসজিদর মধ্যে আল্লাহরে সইজদা গরে, পীর সাবরে সইজদা গরে, পীর সাবরে তাজিম গরি, সম্মান গরি সইজদা গরে। বাংলাদেশত বউত জাগা আছে, ভন্ড পীর অক্কলে মুরিদ অক্কলে সইজদা গরে দে, ন মাতে বই থাকে, আরো ফিডিত আত বুলে, যা, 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 বেশ, বেশ, বেটা, বাঁচি থাক। তুই আঁর সম্মান বুইজ্জস, this জাইন্নস। ফিরর উদ্দে বেদ্দে ফিটুয়ান গরি ফেলে। মুসলমান, আল্লাহর পয়গম্বর হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমান, لو كنت آمر أحدا أن يسجد لأحد لأمرت المرأة أن تسجد لزوجها. রসুলে পাকে ফরমান, দুনিয়াত হনিক্কা কিয়ারে সইজদা দিয়ন যদি আঁই হইতাম দে, দুনিয়ার মধ্যে সইজদা দঅন, সম্মান গরি সইজদা দঅন যদি জায়েজ থাকতো দে, আল্লাহ বাদে হনিক্কারে সইজদা দিয়ন যদি শরীয়ত মতে দরুস্ত থাকতো দে, তইলে আঁই হইতাম দে স্বামী অক্কল তোরা স্ত্রী অক্কলে সইজদা গর। স্ত্রী অক্কলরে হইতাম দে তোরা তোরার স্বামীরে সম্মান গরি গরি কি দে? সইজদা দে। ইয়া তো আঁর শরীয়তর মধ্যে, আঁর নবীর শরীয়ত, মুহাম্মদের শরীয়তর মধ্যে আল্লাহ বাদে হনো সইজদা জায়েজ নাই। আল্লাহ বাদে হনো কিয়ারে সইজদা দঅন কি নাই? বৈধ ন, অবৈধ। এমনকি সম্মান গরি সইজদা দঅন উদ্দা হারাম। তাজিমি সইজদা উদ্দা হারাম। আচ্ছা, সইজদা দঅন যদি জায়েজ থাকতো, সবচাইতে বেশি সম্মানর জাগা আল্লাহর রসুল ন? আল্লাহর রসুলর সাহাবী অক্কলে সইজদা ন দিতো? সইজদা দিতো চাইয়েই তো। অর্থাৎ ফারস্য সম্রাট, রোম সম্রাট, ইতারা সম্রাট অক্কলরে মাইনষে সইজদা গরে সম্মান গরি। অন মর্যাদা তো তারার তো আরো বউত উঅরে নয় নে? তারা আঁরারে সইজদা গরলে অসুবিধা কি? তখন আল্লাহর পয়গম্বরে নিষেধ গরি দিয়ে, খবরদার, ও আঁর সাহাবী অক্কল, আমি নবীর মুহাম্মদের শরীয়ত মোতাবেক একমাত্র আল্লাহর লাই সইদার হিসাব। আল্লাহ বাদে আর কারোর জন্য সইদা গরন্নান জায়েজ নাই। নবী আল্লাহ না গায়রুল্লাহ? গায়রুল্লাহ না? নবী সবচেয়ে মর্যাদা উঅরে। কিন্তু গায়রুল্লাহ তো, আল্লাহ ব্যতীত হনো গায়রুল্লাহর সামনে সইদা দেওয়ান্নান জায়েজ নাই, হারাম। এ হতাল্লাই বউত মানুষ নামাজ দোয়া ফরে, দাসা, ফাক্কা নামাজি, দান দক্ষিণা বেশি গরে, কিন্তু আকিদা ঠিক নাই, শিরিকর আকিদা মনর ভুতর রই গিয়ে। আকিদা ঠিক ন থাকার কারণে ফাক্কা মুসলমান অই ন ফারে, হনো এবাদত আল্লাহর দরবারত কবুল নাই। যে বন্দার ভিতর শিরিক গুনা থাকিবো, শিরিকর আকিদা থাকিবো, ইবার হনো সইদা আল্লাহ পাকে কবুল ন গরিবো। গায়রুল্লাহরে সইদা দিলে আল্লাহ কয়, আঁরে দে সইদা ইবা, তোর ফিছরে দেগো, তোর সইদা আঁত্তু দরহার নাই। এন কয়। খাঁটি, খালেস, আল্লাহর ওয়াস্তে ইবাদত গরা ফরিবো। তো আকিদা, এক নম্বর আকিদা ঠিক অন। আকিদা কি জিনিস? যে সমস্ত জিনিস আনদেহা বিশ্বাস গরা ফরে, ইনরে কয় আকিদা। আনদেহা, ন দেহন ছাড়া আল্লাহরে বিশ্বাস গরি কি? আল্লাহ একজন আছে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহরে ন দেখি, আল্লাহ একজন বিশ্বাস গরি, নবী হয় দে আল্লাহ একজন আছে, আল্লাহরে আঁরা বিশ্বাস গরি নবীর হতা মতে। নবীর হতা মতে বিশ্বাস গরি দে, আঁরা তো কে চোগে ন দেখি। আনদেহা বিশ্বাস গরিলে ইবারে হয় দে ইমান। ইয়ান আল্লাহ সম্পর্কে আঁরার আকিদা। আল্লাহ সম্পর্কে আঁরার আকিদা কি? আল্লাহ আছে, আল্লাহ একজন, আল্লাহ একক। এই তিন্নান হতা বিশ্বাস গরি। ইয়ান আল্লাহ সম্পর্কে আকিদা। আখেরাত বিশ্বাস গরন, আনদেহা আখেরাত দেহন ছাড়া বিশ্বাস গরন, কিয়ামত একদিন আইবো, হিসাব কিতাবর দিন আল্লাহ পাকে প্রতিষ্ঠা গরিবো। কিয়ামতর দিন নেককার, বদকার, ইমানদার, কাফের, বেগ্গুনরে আল্লাহ পাকে বিচার গরি, আল্লাহ পাকে ফয়সালা দিবো। বিচারর দিন, কিয়ামতর দিন আল্লাহ পাকে কায়েম গরিবো। কিয়ামতর দিন অইবো দে, নবীয়ে হইয়ে, আল্লাহ কোরআনত হইয়ে, তাইলে বিশ্বাস গরি। দেখি না, দেহন ছাড়া বিশ্বাস গরি দে, যে সমস্ত জিনিস, জন্নত বিশ্বাস গরি, জাহান্নাম বিশ্বাস গরি, চোগে ন দেখি, ওয়া চোগে দেহন ছাড়া আমেরিকা বিশ্বাস ন গরি। আমেরিকা দেশ এক্কান আছে দে, আঁরা কে দেখি না চোগে? যারা আমেরিকা ন যাই, চোগে ন দেখি আমেরিকা, আমেরিকা এক্কান আছে দে বিশ্বাস ন গরি। কিয়া? যারা গেইয়ে ইতারাত্তুন নি দে। তইলে মানুষর হতা ধরি যদি আমেরিকা, রাশিয়া বিশ্বাস গরিত ফারি দে, সাদেকুল মাসদুক, সত্যবাদী পয়গম্বরর হতা মতো জন্নত আর জাহান্নাম তো বিশ্বাস গরিত ফারি দে। আঁরার নবী বেটা এন সত্যবাদী দে। হনোদিন জিন্দেগিত মিছা হতা এক্কানও ন হয়। এই যে সত্য হতা হয় দে ইবার হতা উনি বিশ্বাস গরা ন ফরিবো? মুসলমান, সত্যবাদী পয়গম্বরত্তুন উনি উনি যে সমস্ত জিনিস আঁরা চোগে ন দেখি বেগ্গিন যদি বিশ্বাস গরি দে, ইনরে হয় দে আকিদা। আকিদা ঠিক অইলে ইবার নামাজও কবুল, রোজা থাইলে রোজা কবুল, জাকাত দিলে জাকাতও কবুল, সদকা গইল্লে নফলিয়া ইনও কবুল, হজ গইল্লে হজও কবুল, বেগ্গিন আল্লাহর এডে কবুল। যে আকিদা ঠিক নয়, এক্কানও কবুল নয়। ইমান ঠিক নাই, ইমান ঠিক নাই, শিরিকর আকিদা রাখে। মুসলমান, আল্লাহ সম্পর্কে বিশ্বাস থাকা ফরিবো। আল্লাহর সত্তার মধ্যে হনো অংশীদার নাই, আল্লাহর দিকে আল্লাহ আর উগ্গা নাই। আল্লাহর গুণাগুণত হনো অংশীদার নাই। আল্লাহর দিকে গুণাগুণ হনো বান্দার হাছে, হনো অলির হাছে, হনো নবীর হাছে আল্লাহর দিকে গুণাগুণ নাই। আল্লাহর দিকে শক্তি হনো কিয়াত্তে নাই, আল্লাহর মতন দয়া মায়া আর কিয়াত্তে নাই, আল্লাহর মতন রাগ গোস্সা আর হনো কিয়াত্তে নাই। কিয়া যদি হঅ দে, কিন্তু আল্লাহর মতন শক্তি তো আঁর ফিরসাবত্তে আছে, বড় ফিরসাবত্তে আছে। আল্লাহ যেন মলকুল মউতে জান নিয়নর বাদে আবার জান ইয়ান দিবার ক্ষমতা আল্লাহত্তে আছে। আঁর ফিরসাব অইলে মলকুল মউত জান নিযার গই দিবাত্তুন, জান্নান হারি লইয়েরে আবার হদিবার জানদার বানাই দি। নাউজুবিল্লাহ। এইল্লা ভন্ডামি হতা হয় দে বউত মানুষ নাই দুনিয়াত। ফিরসাবরে আল্লাহর উঅরে তলতে তলতে। আল্লাহ ফইয্যন্ত ফোঁছাই দিয়ে। অলি ইবা আল্লাহর বন্দা ন, ইবা অলি অইয়ে দে কিল্লাই? আল্লাহরে বেশি মাইন্যে দে তাল্লাই। ইবা আল্লাহরে বেশি মাইন্যে দে আল্লাহর অলি অইয়ে। আঁরা একবারে ইবার ভক্ত তো আল্লাহ ফইয্যন্ত ফোঁছাই দিলি। সীমা লঙ্ঘন নয়, সীমা লঙ্ঘনকারী। ومن يتعد حدود الله فقد ظلم نفسه। যে ব্যক্তি আল্লাহর সীমা লঙ্ঘন গইল্লো, ইবা নিজর ফাঁদ নিজে খুঁড়িল মাইল্লো। নিজর ক্ষতি নিজে গইল্লো দে। অতি ভক্তি ভালা ন। দুনিয়ার মধ্যে শিরিক গুনাহ আবিষ্কার অইয়ে দে আল্লাহর অলি অলরে অতি ভক্তি গরনর হারনে। শিরিকর ইতিহাস জানো। দুনিয়াত প্রথমে শিরিক গুনাহ ন আছিল। كان الناس أمة واحدة। আদম আলাইহিস সালামত্তু লইয়েরে বউত দিন ফইয্যন্ত মানুষ বেগ্গুন ইমানদার আছিল। শিরিক গুনাহ হনকিয়ে ন চিনতো, ন জানতো। শিরিক গুনাহ আবিষ্কার অইয়ে দে নূহ আলাইহিস সালামর উম্মত অলত্তু। নূহ পয়গম্বর ন গুজরে, নূহ আলাইহিস সালামর উম্মত অলে শিরিক গুনাহ আবিষ্কার গইজ্জে। ইয়ার আগে উগ্গা নবী আছিল হযরত ইদ্রিস আলাইহিস সালাম। ইদ্রিস আলাইহিস সালামর উম্মত অলর ভিতরে ফাঁচজন আল্লাহর অলি আছিল, ফাঁচজন আল্লাহর অলি। ফাঁচজন আল্লাহর অলি যেত্তে মারা গিয়ে, শয়তানে আইয়েরে আল্লাহর অলি উনর ছবি বানাই দিয়ে, মেসি উনরে সম্মান গইত্তে গইত্তে হদিন বাদে সইজদা গরাই দিয়ে। আল্লাহর অলিরে অতি ভক্তি গইত্তে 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 এক পর্যায়ে ইতারারে সইজদা গরাত ধইজ্জে। তহন তো দুনিয়ার বুকুত শিরিক গুনাহ আরম্ভ অইয়ে। ইতারা শিরিক গুনাহর বিরুদ্ধে আন্দোলন গরিবার লাই, শিরিক গুনাহত্তুন বাঁচাইবার লাই, রক্ষা গরিবার লাই আল্লাহ পাকে পয়গম্বর ফাটাইয়ে দে হযরত নূহ আলাইহিস সালাম। নূহ আলাইহিস সালামে ইতারারে শিরিকর বিরুদ্ধে ওয়াজ গইত্তে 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 1 বছর 2 বছর ন, 950 বছর ফইয্যন্ত ওয়াজ গইজ্জে। 950 বছর ওয়াজ গরি খাঁটি ইমানদার, শিরিক ছাড়িয়েরে খাঁটি ইমানদার বানাইয়ে দে মানুষ মাত্র 40 জন। কেন ভালা মানুষ আছিল তো? আঁরার নবীয়ে তো মাত্র 23 বছর ওয়াজ গরি 1.25 লক্ষ ইমানদার তৈরি গইজ্জে। আঁরার নবী যাদ্দে সাহাবি হজন আছিল? 1.25 লাখ। মাত্র তবলিগ গইজ্জে 23 বছর। আর নূহ আলাইহিস সালাম 950 বছর তবলিগ গইজ্জে। ইমানদার বানাইতে কিন্তু হবো 40 বছর। 950 বছর তবলিগ গরনর বাদে আল্লায় নূহ আলাইহিস সালামরে জানাই দিয়ে, ও নূহ, يا نوح لن يؤمن من قومك إلا من قد آمن.